코골이가 발생하는 보이지 않는 세계의 기전. 코골이는 코에서부터 시작해서 폐까지 공기 이동 통로 중 비강과 인후부의 통로가 좁아지면서 발생하는 질병입니다. 코골이는 입천장의 일부인 연구개나 주위 점막이 떨리면서 나는 소리입니다. 코골이는 연구개와 목젖이 비대해져 인두편도와 연결된 기도가 좁아져 발생합니다. 코골이는 몸이 피곤할 경우에 잠시 나타났다 사라지기도 합니다. 코골이를 심하게 하는 사람일수록 몸에서 한과 열을 조절하는 시상하부의 오류에 의해 발생합니다. 코골이를 심하게 하는 사람일수록 한열의 조절이 잘 되지 않으며 추위를 잘 타며 소변을 자주 보는 사람이 많습니다. 코골이를 심하게 하는 사람일수록 폐에서 발생한 열을 입 안으로 배출하는 배수열의 역할을 하는 인두편도의 기능에 문제가 있는 경우가 많습니다. 코골이는 폐에 있는 무형의 기계장치가 작동되면서 발생하는 적취가 인두편도를 통해 배출되지 못하기 때문에 발생합니다. 코골이를 심하게 하는 사람일수록 편도가 자주 붓거나 편도선에 염증이 자주 발생합니다. 코골이를 심하게 하는 사람일수록 폐의 열이 편도를 통해 입 안으로 배출되지 않으면서 폐의 열이 비강 속에 갇히게 되면서 축농증이 발생하게 됩니다. 코골이는 주로 뚱뚱한 사람에게서 많이 발생합니다. 코골이는 기도가 좁아져서 발생합니다. 코골이는 구개편도가 배수열의 기능을 하지 못해서 발생합니다. 구개편도는 간에서 발생한 열을 입 안으로 배출합니다. 코골이를 심하게 하는 사람일수록 간에서 발생한 열이 구개편도에서 배출되지 못해 발생합니다. 코골이를 심하게 하는 사람일수록 간에서 발생한 적취가 구개편도를 통해 배출되지 못해 구개편도 주변의 조직에 쌓이면서 구개편도 주변의 조직들이 붓거나 늘어지면서 발생합니다. 코골이를 심하게 하는 사람들 중에는 편도의 기능에 문제가 있는 경우가 많습니다. 편도는 간과 담에서 발생한 한열의 균형을 조절하는 역할이 있습니다. 편도는 우리 몸의 체온을 일정하게 유지하는 시스템입니다. 편도는 뇌의 시상하부의 명령을 받아 체온을 조절하는 실무적인 일을 담당하는 역할을 하고 있습니다. 코골이를 심하게 하는 사람들 중에는 뇌의 시상하부에 문제가 있는 경우가 많습니다. 시상하부는 우리 몸에서 자율신경계나 내분비계를 조절하는 중추적 역할을 하고 있습니다. 코골이는 우리 몸에서 체온 조절이나 물질 대사에 관여하는 시상하부의 무형의 기계장치의 오류로 인해 발생합니다. 코골이는 폐의 숙강지기가 약할 때, 신장의 납기작용이 약할 때 자주 나타납니다. 코골이를 심하게 하는 사람들에게는 다음과 같은 보이지 않는 원인에 의해 발생하고 있습니다. 첫 번째,
시상 하부에 봉인이나 카르마 에너지장이 걸려 있습니다. 시상 하부에 봉인이나 카르마 에너지장의 영향으로 인하여 시상 하부의 명령이 편도에 명령을 제대로 전달하지 못할 때 코골이가 심하게 나타납니다. 두 번째, 폐에 봉인이나 카르마 에너지장이 걸려 있습니다. 폐에 봉인이나 카르마 에너지장의 영향으로 인하여 폐의 숙강지기의 기능이 떨어지면서 폐의 열이 방광으로 제대로 빠져나가지 못할 때 코골이가 심하게 나타납니다. 세 번째, 간에 걸려있는 봉인이나 카르마 에너지장 때문입니다. 간에 걸려있는 봉인이나 카르마 에너지장의 영향으로 간에서 발생한 열이 공변 관계에 있는 대장으로 빠져나가지 못해 편도나 구개편도에 과잉된 열과 적취로 인해 심한 코골이가 발생합니다. 네 번째, 신장에 걸려있는 봉인이나 카르마 에너지장 때문입니다. 신장에 걸려있는 봉인이나 카르마 에너지장의 영향으로 신장과 폐의 에너지 교환이 잘 이루어지지 못해 발생합니다. 신장에 걸린 봉인이나 카르마 에너지장의 영향으로 신장 기능의 이상으로 폐와 방광의 열을 식혀주지 못하면서 심한 코골이가 발생하게 됩니다. 코골이를 온전하게 해결하기 위해서는 보이지 않는 세계에서 장부에 걸려있는 봉인이나 카르마 에너지장의 해소가 선행되어야 합니다. 코골이가 발생하는 보이지 않는 세계의 기전은 매우 복잡하고 다양합니다. 코골이를 온전하게 완치시키기 위해서는 보이지 않는 세계에서 일어나고 있는 수많은 기전들이 먼저 정상화되어야 합니다. 코골이에 대한 정리의 필요성이 있어, 기록의 필요성이 있어 이 글을 우데카 팀장이 남깁니다. 2020년 10월 7일 우데카